깜짝 놀랐어. 안 돼. 여기 사람들 아직 지키고 있어. 그러다 너까지 잡혀. 양쪽에서 그럼 나도 어쩌라는 거야. 잘못했네. 잡힐 때 잡히더라도 너부터 손봐줬어야 됐는데. 예? 안에서 문을 잠그고 있어. 일단 설득해보고 그래도 안 되면 강제 진입해야지. 다른 분들이 곧 합류할 겁니다. 그럼 일단 경찰청으로 가주세요. 전 수색 마치고요. 떠나버렸어. 내가 다 멈췄어. 일단 누님부터 구하고 너 데리러 갈게. 정신 똑바로 차리고 누님 어디로 내려가는지 잘 보고 있어. 네가 경찰차에 뒤집. 거긴 놓쳤어. 라이터 버리고 갔어. 아, 누님한테 잘 지키겠다고 큰 소리 쳤는데. 그래. 나쁜 짓 하면 벌 받는다. 그렇게 믿고 살았는데 누나가 죽었는데 죽인 사람은 없대요. 법이 그렇게 만들었어요. 그런 법이 무슨 소용이 있어요? 윤숙모 같은 놈한테 휘둘리긴 하는데. 이봐 이렇게 청순 떨고 있을 거면서 큰 소리 치기는 괜히 보는 사람 마음까지 짠하게 하지 말고 좀 봐봐. 여긴 얘가 이 팀장 불러서 수색하면 된다니까. 네가 뭔가 열심히 할 때 항상 다른 속셈이 있는 거잖아. 너는 뭐야? 야, 관둬라 관둬. 사람 진심 무시하고 말이야. 하긴 뭐 그러다 수갑찬 모습도 안쓰러워서 못 보는데 그 조사실에 앉아있는 모습을 어떻게 보겠어. 내가 대신 가서 조사할게. 뭐 물론 그 여자랑 나랑 악연이어서 쉽진 않겠지만 뭐야 뭐 그 여자가 견뎌야 할 몫이겠지. 나 간다. 수사관 놔두고 갈게. 수색 네가 맡아. 그리고 수사관도 필요 없어.